గడిచిన కాలమంతా తన యొక్క కృపాహస్తము చేత కాచి కాపాడినటువంటి దేవాతి దేవుణ్ణి హృదయపూర్వకముగా స్తుతించుదాం. స్తుతి మన ప్రతి పరిస్థితిని మారుస్తుంది కాబట్టి యథార్థవంతుడైనటువంటి దేవునికి యథార్థ హృదయముతో స్తుతి చెల్లిద్దాం. యెహోవా ఆత్మలను పరిశోధించును అని సెలవిచ్చిన తండ్రి, మీకే ఘనత. నీ పనుల భారము యెహోవా మీద నుంచుము, అప్పుడు నీ ఉద్దేశములు సఫలమగును అంటున్న తండ్రి, మీకే ఘనత. యెహోవా ప్రతి వస్తువును దాని పని నిమిత్తము కలుగజేసనంటున్న తండ్రి, మీకే స్తుతి ఆరాధన. నాశన దినమునకు ఆయన భక్తిహీనులను కలగజేసెను అంటున్న తండ్రి, మీకే వందనములు. గర్వ హృదయులందరూ యెహోవాకు హేయులు అంటున్న దేవా, మీకే వందనములు. నిశ్చయముగా వారు శిక్ష నొందుతారు అని సెలవిచ్చిన ప్రభువా, మీకు వందనములు. కృపా సత్యము వలన దోషమునకు ప్రాయశ్చిత్తము కలుగును అంటున్న తండ్రి, మీకే ఘనత. యెహోవా యందు భయభక్తులు కలిగి ఉండుట వలన మనుషులు చెడుతనము నుండి తొలగిపోవుదురు అంటున్న తండ్రి, మీకే వందనములు. ఒకని ప్రవర్తన యెహోవాకు ప్రీతికరమగునప్పుడు ఆయన వాని శత్రువులను సహా వానికి మిత్రులుగా చేయును అంటున్న తండ్రి, మీకే మహిమ. అన్యాయము చేత కలిగిన గొప్ప వచ్చుబడి కంటే నీతితో కూడిన కొంచెమే శ్రేష్టమంటున్న ప్రభువా, మీకే వందనములు. ఒకడు తాను చేయబోవునది హృదయములో యోచించుకొనును, యెహోవా వాని నడతను స్థిరపరచును అంటున్న తండ్రి, మీకే ఘనత. దేవోక్తి పలుకుట రాజు వశము, న్యాయము విధించుటయందు అతని మాట న్యాయము తప్పదు అంటున్న తండ్రి, మీకే వందనములు, స్తోత్రములు. నెమ్మది లేకుండా విస్తారమైన ధనముండుట కంటే యెహోవా యందలి భయభక్తులతో కూడా కొంచెము కలిగి ఉండుట మేలు అని సెలవిచ్చిన ప్రభువా, మీకు స్తోత్రములు. సోమరి మార్గము ముళ్ళ కంచె, యథార్థవంతుల త్రోవ రాజమార్గం అంటున్న దేవా, మీకు వందనములు, స్తోత్రములయ్యా. భక్తిహీనుల మార్గము యెహోవాకు హేయము, నీతిని అనుసరించి వానిని ఆయన ప్రేమించును అని సెలవిచ్చిన తండ్రి, మీకే ఘనత. క్రిందనున్న పాతాళమును తప్పించుకొనవలెనని బుద్ధిమంతుడు పరమునకు పోవు జీవ మార్గమున నడుచుకొనును అంటున్న తండ్రి, మీకే వందనములు, స్తోత్రములు. బుద్ధి లేని వానికి మూఢత సంతోషకరము, వివేకము గలవాడు చక్కగా ప్రవర్తించును అంటున్న తండ్రి, మీకే ఘనత. ఆలోచన చెప్పువారు లేని చోట ఉద్దేశములు వ్యర్థమగును అంటున్న ప్రభువా, మీకు వందనములు. ఆలోచన చెప్పువారు బహుమంది ఉన్న ఎడల ఉద్దేశములు దృఢపడును అంటున్న తండ్రి, మీకే ఘనత. దయగల మాటలు ఆయన దృష్టికి పవిత్రములు అంటున్న తండ్రి, మీకే స్తుతి స్తోత్రములు, మహిమయు ఘనతయు ప్రభావములు యుగయుగములను ఇప్పుడును ఎప్పుడును సదాకాలము మహత్యము ఆధిపత్యము యుగయుగములను మీకే చెల్లునుగాక. ఆమెన్. కృపాక్షేమము నీ శాశ్వత జీవము, నా జీవిత కాలమంతయు నీవు దయచేయువాడవు. కృపాక్షేమము నీ శాశ్వత జీవము, నా జీవిత కాలమంతయు నీవు దయచేయువాడవు. మహోన్నతమైన నీ ఉపకారములు తలంచుచు అనుక్షణము పరవశించనా, నీ కృపలోనే పరవశించనా. మహోన్నతమైన నీ ఉపకారములు తలంచుచు అనుక్షణము పరవశించనా, నీ కృపలోనే పరవశించనా. నా ప్రతి ప్రార్థనకు నీవిచ్చిన ఈవులే లెక్కకు మించిన దీవెనలైనాయి. నా ప్రతి ప్రార్థనకు నీవిచ్చిన ఈవులే లెక్కకు మించిన దీవెనలైనాయి. అడుగులు తడబడక నడిపినది నీ దివ్య వాక్యమే, కడలిని మించిన విశ్వాసమునిచ్చి విజయము చేకూర్చెను. అడుగులు తడబడక నడిపినది నీ దివ్య వాక్యమే, కడలిని మించిన
విశ్వాసమునిచ్చి విజయము చేకూర్చెను. నీ వాక్యమే మకరందమై బలపరచెను నన్ను. నా యేసయ్య స్తుతి పాత్రుడా, ఆరాధన నీకే, ఆరాధన నీకే. నీ వాక్యమే మకరందమై బలపరచెను నన్ను. నా యేసయ్య స్తుతి పాత్రుడా, ఆరాధన నీకే, ఆరాధన నీకే. కృపాక్షేమము నీ శాశ్వత జీవము, నా జీవిత కాలమంతయు నీవు దయచేయువాడవు. మహోన్నతమైన నీ ఉపకారములు తలంచుచు అనుక్షణము పరవశించనా. నీ కృపలోనే పరవశించనా, నీ కృపలోనే పరవశించనా. హల్లెలూయా.